শ্রী নৃসিংহ অষ্টোত্তর শতনামাবলী। ওম নরসিংহায় নমঃ। ওম মহাসিংহায় নমঃ। ওম দিব্যসিংহায় নমঃ। ওম মহাবলায় নমঃ। ওম উগ্রসিংহায় নমঃ। ওম মহাদেবায় নমঃ। ওম স্তম্ভজায় নমঃ। ওম উগ্রলোচনায় নমঃ। ওম রুদ্রায় নমঃ। ওম সর্বাদ্ভুতায় নমঃ। ওম শ্রীমতে নমঃ। ওম যোগানন্দায় নমঃ। ওম ত্রিবিক্রমায় নমঃ। ওম হরয়ে নমঃ। ওম কোলাহলায় নমঃ। ওম চক্রিণে নমঃ। ওম বিজয়ায় নমঃ। ওম জয়বর্ধনায় নমঃ। ওম মহানন্দায় নমঃ। ওম পঞ্চাননায় নমঃ। ওম পরব্রহ্মণে নমঃ। ওম অঘোরায় নমঃ। ওম ঘোরবিক্রমায় নমঃ। ওম জলন্মুখায় নমঃ। ওম মহাজলায় নমঃ। ওম জলমালিনে নমঃ। ওম মহাপ্রভবে নমঃ। ওম নিতলাক্ষায় নমঃ। ওম সহস্রাক্ষায় নমঃ। ওম দুর্নিরীক্ষায় নমঃ। ওম প্রতাপনায় নমঃ। ওম মহাদংष्ट्रायुधाय নমঃ। ওম প্রজ্ঞায় নমঃ। ওম চণ্ডকোপিনে নমঃ। ওম সদাশিবায় নমঃ। ওম হিরণ্যকশিপুধ্বংসিনে নমঃ। ওম দৈত্যদানবভঞ্জনায় নমঃ। ওম গুণভদ্রায় নমঃ। ওম মহাভদ্রায় নমঃ। ওম বলভদ্রায় নমঃ। ওম करालाय নমঃ। ওম বিকরালায় নমঃ। ওম বিকর্তে নমঃ। ওম সর্বকর্তিকায় নমঃ। ওম শিশুমারায় নমঃ। ওম ত্রিলোকাত্মনে নমঃ। ওম ঈশায় নমঃ। ওম সর্বেশ্বরায় নমঃ। ওম বিভবে নমঃ। ওম ভৈরবডম্বরায় নমঃ। ওম দিব্যায় নমঃ। ওম অচ্যুতায় নমঃ। ওম মাধবায় নমঃ। ওম অধক্ষজায় নমঃ। ওম অক্ষরায় নমঃ। ওম সর্বায় নমঃ। ওম বনমালিনে নমঃ। ওম বরপ্রদায় নমঃ। ওম বিশ্বম্ভরায় নমঃ। ওম অদ্ভুতায় নমঃ। ওম ভব্যায় নমঃ।
ॐ श्री विष्णवे नमः। ॐ पुरुषोत्तमाय नमः। ॐ अनघस्त्राय नमः। ॐ नखस्त्राय नमः। ॐ सूर्यज्योतिषे नमः। ॐ सुरेश्वराय नमः। ॐ सहस्रबाहवे नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वसिद्धिप्रदायकाय नमः। ॐ वज्रदंष्ट्राय नमः। ॐ वज्रनखाय नमः। ॐ परन्तपाय नमः। ॐ सर्वमन्त्रैकरूपाय नमः। ॐ सर्वयन्त्रात्मकाय नमः। ॐ सर्वयन्त्रविदारकाय नमः। ॐ अव्यक्ताय नमः। ॐ सुव्यक्ताय नमः। ॐ भक्तवत्सलाय नमः। ॐ वैशाखशुक्लोद्भूताय नमः। ॐ शरणागतवत्सलाय नमः। ॐ उदारकीर्तये नमः। ॐ पुण्यात्मने नमः। ॐ महात्मने नमः। ॐ चण्डविक्रमाय नमः। ॐ वेदत्रयप्रपूज्याय नमः। ॐ भगवते नमः। ॐ परमेश्वराय नमः। ॐ श्रीवत्सङ्काय नमः। ॐ श्रीनिवासाय नमः। ॐ जगद्व्यापिने नमः। ॐ जगन्मयाय नमः। ॐ जगत्पालाय नमः। ॐ जगन्नाथाय नमः। ॐ महाकायाय नमः। ॐ दिरुभृते नमः। ॐ परमात्मने नमः। ॐ परम ज्योतिषे नमः। ॐ निर्गुणाय नमः। ॐ नृकेश्रिणे नमः। ॐ परमात्माय नमः। ॐ परतत्त्वाय नमः। ॐ परमधान्मे नमः। ॐ सच्चिदानन्दविग्रहाय नमः। ॐ सर्वात्मने नमः। ॐ धीराय नमः। ॐ प्रह्लादपालकाय नमः। ॐ लक्ष्मीनृसिंहाय नमः।